สวัสดีครับผม สวัสดีพี่น้องป้องปายมิตรหมอแคน แฟนหมอลำ แฟนคลับเอฟซีสาวน้อยเพชรบ้านแพง แฟนคลับเอฟซีหล้าน้อยอุ๋งอิ๋ง สู่คู่สู่คนเด้อครับเด้อ มาพ้อมาพบกันทางช่องไทยซีเกตชาแนล ในเวลาตอนนี้ครับ 10 นาฬิกา 50 นาที พาพี่น้องป้องปายมาเบิ่งธรรมชาติ ฝนลงมาแล้วครับพี่น้อง สังเกตดีๆ ครับ ในคลิปวิดีโอเราจะเห็นนก จักเป็นนกนางแอ่น จักเป็นนกอีหยังครับ มาบินต้านสายฝนอยู่ นี่คือความเป็นธรรมชาติครับพี่น้อง นกตัวอื่นๆ อาจสิเข้าหลบเข้าซ่อน แต่บรรดานกตัวนี้ จำพวกนี้ออกมาบิน มาบินตากฝน พาพี่น้องเบิ่งความเป็นธรรมชาตินะครับเด้อ คลิปนี้ สำหรับคิวการคิวงานมื้อนี้ โอ้ย ก็เป็น ขอเป็นกำลังใจให้ทางด้านทีมงานสาวน้อยเพชรบ้านแพง มื้อนี้ทำการแสดงที่โรงเรียนบรบือผดุงวิทย์บ่ ถ้าจำบ่ผิดนะพี่น้อง ถ้าจำผิดก็ต้องขออภัย แต่อยู่ในอำเภอบรบือนั่นแหละครับ ทีมงานสาวน้อยเพชรบ้านแพง เต็มวง เต็มรูปแบบ นำโดยศิลปินแม่เล็ก นั่นคือหล้าน้อยอุ๋งอิ๋ง บางส่วนทีมงานก็ได้เดินทางมาฮอดจอดถึง ก็เป็นกำลังใจให้หยังครับ นี่แหละครับนี่ เป็นกำลังใจให้ เพราะว่ามันมีฝนนี่ครับนี่ พายุเข้า พยากรณ์เอาไว้ว่าฝนจะตกลมจะแรงในบางพื้นที่จังซี้นะ ก็เลยเป็นห่วงเป็นใยทางด้านทีมงานสาวน้อยเพชรบ้านแพงและชาวคณะ บ่ว่าแต่สาวน้อยเพชรบ้านแพงล่ะ หมอลำคณะอื่นๆ ได้ทำการแสดงมื้อนี้ก็เอาใจซอยคือกันครับ เพราะธรรมชาติ เฮาก็บ่อาจฝืนความเป็นธรรมชาติได้ อยู่ใต้ฟ้ากลัวอะไรกับฝน แต่มันมาแฮงก็ต้องย้านต้องกลัวเป็นธรรมดาเนาะพี่น้องเนาะ คนเฮาก็ยังอยู่ในสภาวะที่ยังมีความกลัว ที่ยังมีความกล้าอยู่ในตนในโตอยู่แล้ว สำหรับลม คันลมแฮงเฮาก็ย้านเด้ นั่นคือความเป็นธรรมชาติครับ สิ่งที่มันเกิดขึ้น ถ้าฝนบ่ตกเฮาก็จ่ม แม่นบ่ล่ะ ฮ้อนตับแตกว่าซั่น เมื่อใดฝนจะมา เมื่อฝนมา คนเฮาก็จ่มคือเก่า คือมาแฮงแท้ บ่ได้เป็นการเฮ็ดการเฮ็ดงาน นั่นเห็นบ่ หาความพอดิบพอดีบ่มีครับ สำหรับคนเฮา นี่คือสิ่งที่มันเกิดขึ้นโดยธรรมชาติ มาเว้าเรื่องหล้าน้อยอุ๋งอิ๋งมื้อคืนนี่ อุ้ย เอาอยู่ครับพี่น้อง ทางด้านใดครับ ตลาดเทิดไทย โคราช อาญะเต็มสังกะสีคือเก่าคือเดิม มาให้กำลังแรงเชียร์แรงใจ สาวน้อยเพชรบ้านแพงและชาวคณะเนาะ ที่ได้ไปทำการแสดง ไปสร้างความสุขให้กับมิตรหมอแคนแฟนหมอลำ บางคนก็มาคอมเมนต์ว่า โอ้ งานย่าโมขนาดงานฟรียังไม่มีคนไป บ่ค่อยมีคนไป มันก็อยู่ที่ความสนอกสนใจของแต่ละคนครับ ความมักมันบ่คือกัน วงที่เฮามัก เฮาก็มัก เฮาก็ไป เฮาก็เบิ่ง เฮาก็เชียร์ วงที่เฮาบ่มัก เขาบ่มักจังซี้ เขาก็บ่มา แม่นบ่ครับ มันก็อยู่ที่ความชอบ อยู่ที่ความพออกพอใจของแต่ละคนคือกัน แต่ว่ามิตรหมอแคนแฟนหมอลำ หล้าน้อยอุ๋งอิ๋ง สาวน้อยเพชรบ้านแพงนี่ยังเหนียวแน่น ฮักกันมั่นแก่นคือเก่าคือเดิม เป็นศิลปินคนแรก หรือว่าเป็นศิลปินหนึ่งเดียวครับ ที่ดึง ดึงเอามิตรหมอแคนแฟนหมอลำจากเป็นคนบ่เคยเบิ่งหมอร้องหมอลำ มาเบิ่งหมอร้องหมอลำได้ จากบ่เคยฮู้จักกัน มาฮู้จักมักคุ้น ฮู้จักมักจี่กันได้ นั่นคือความเป็นอุ๋งอิ๋งครับ เป็นศิลปินที่มีความพิเศษ มีความแตกต่าง จากศิลปินคนอื่นๆ เว้าง่ายๆ ครับ เสน่ห์บ่คือกัน ศิลปินแต่ละคนกะสิมีเสน่ห์แตกต่างกันไป ในรูปแบบของตัวตนของเจ้าของ แม่นบ่ครับ หล่าน้อยอุ๋งอิ๋งก็มีเสน่ห์ในตัวตนของหล่าน้อยอุ๋งอิ๋ง เฮ็ดให้คนฮัก เฮ็ดให้คนชอบ เว้าไปนำ เบิ่งธรรมชาติไปนำเด้อครับเด้อ บ่ได้ย่างครับพี่น้อง ฝนตก กะสิได้ยืนให้มิตรหมอแคนแฟนหมอลำได้เบิ่งธรรมชาติ ฝนกะแฮงมา เดี๋ยวกะแฮง เดี๋ยวกะค่อย ท้องฟ้าแบบนี้กะสิตกดนครับ มันบ่แม่นท้องฟ้าที่แบบมีเมฆทะมึนครับ เมฆจางๆ แบบนี้ มันกะมาเรื่อยๆ คาดหวังว่ามันจะปรอยๆ มาเบิดมื้อเบิดเว็นครับ สำหรับมื้อนี้พี่น้อง เบิ่งแยงสุขภาพกันแล้วกัน เอามาเว้าเรื่องหล่าน้อยอุ๋งอิ๋งครับ จั่งใดจั่งว่ามีเสน่ห์ที่มีความผิดแผกแตกต่างจากคนอื่น ศิลปินคนอื่น มิตรหมอแคนแฟนหมอลำ ผมเชื่อว่าผ่านหน้าผ่านตามาหลากหลายคน ผ่านมาแล้วก็ผ่านไป แต่อุ๋งอิ๋งเฮ็ดให้หลายๆ ผู้หลายๆ คนนี่ ติดกันง่อมแง่ม ขาดบ่ได้ บ่ได้เบิ่ง จิตใจกระวนกระวาย บ่ได้พ้อ จิตใจบ่มีความสุข แต่เมื่อได้เห็นหล่าน้อยอุ๋งอิ๋งในแต่ละมื้อในแต่ละเว็น หลายคนมีความสุข นั่นเป็นสิ่งที่แปลก ถ้าบ่ได้เบิ่ง มันคือกับขาดอิหยังไปสักสิ่งสักอย่าง นั่นคือมนตรามหาเสน่ห์ของหล่าน้อยอุ๋งอิ๋ง เฮ็ดให้คนมาติด เฮ็ดให้คนมาเบิ่ง เบิ่งแล้วครับ เป็นพลังบวก บ่แม่นเบิ่งแล้วเป็นพลังลบ พลังบวกเป็นพลังแห่งความสุข เป็นพลังแห่งหยังครับ แห่งความสุขที่บ่อาจอธิบายได้ ขอบคุณที่มาเบิ่ง ขอบคุณที่มาแยงครับพี่น้อง อยู่ดีมีแฮงสู่คู่สู่คนนะครับเด้อ กับความสุข ฝนตกลงมา พ้อกันคลิปหน้าครับ สบายดีครับผม